কিতা? তাইন যদি ই কাণ্ড কারখানা কইরা থাকইন না নি, তে তাইন ইবার খুব ভালা করি নির্বাচন খেলবা। কিতা রে তুই, আমরা আইলাম কেনে? আমরা আইছি বেটা নির্বাচন করতে না, তুমি উল্টা মাতো, এ? তুই বেটা চুপ হ। ওয়াট, কুনার ভাই, দেখরায় নি? তুমি আঙ্গুল তুলে কার লগে মাতো? চুপ কর। এরে আঙ্গুল নামায় মাতো। আঙ্গুল নামায় মাতো। চিনো নি বাড়ি? চিনো নি বাড়ি? ওরা বেটি। তুমি উল্টা বুঝছো। ওরা বেটি তো ঠিকই কইছো, তোমার মুখ বালা। বিয়াদব বয় একটা। আমি কিতা বিয়াদব করছি? এই মনাই। কিতা বিয়াদব করছি? তোর বেটা দেখে বেটি মাতে কিতা? নারী নির্যাতন মামলা অইবো, নির্বাচনর আগে বাড়িতে পারতে নাই। তুই দেখে মাতে কিতা বেটি? আমার কথা বুঝছো, আজকে যেখান কইরা, আমরার কথাই কইরা। কিতা কইরা? নির্বাচন খেলবা মানে তাইন বালায় বুঝাইয়া দিবা তান দি। ও উল্টা মাতরা। ও, ওখানে। ইয়া আল্লাহ, ঘুমাইতে আর চুরি খান ধরছি ঘুমাই, বিয়াদবি করিও না। চাচি আমরার পক্ষে। সব কিছু বেটা বুঝা মাতা লাগে। আনা বুঝা মাতস, তুই একটা ফাউল ফুয়া। এরে বেটা, আমি ওখানো বুঝাইতাম চাইছি, আমার জামাইয়ে যদি নির্বাচন খেলইন না নিবার কুতে, তাইন বালা করি তানরে আমি শিক্ষা দিমু। বুঝবার আগে মাতো ধরিলাস। ও চাচি। সরি নু কইলাম বেটি, সরি ও চাচি, তুমি তানরে বুঝাইও। আমজাদ চাচা সহ, পঞ্চায়েতর সবে কইছইন, তাইন নির্বাচন খেলাইতা না।